మనకు ఇంజన్లో మెయిన్ మనం చూసుకోవాల్సిన పార్ట్స్ ఏంటి అంటే ఓన్లీ జనరల్ నాలెడ్జ్. మనం ఇది మెయిన్ బ్యాటరీ ఒక్కోసారి సెల్ఫ్ కొట్టినప్పుడు సెల్ఫ్ అవ్వదు. అలాంటప్పుడు ఏం చేయాలంటే టర్మల్ వైర్స్ ఉంటాయి కదా, టర్మల్స్ ఒకసారి చూసుకోవాలి. సెల్ఫ్ కొట్టినప్పుడు సెల్ఫ్ అవ్వకపోతే ఇది ఎర్త్, ఇది మెయిన్. రెడ్ వైర్ వచ్చేది మొత్తం ప్లస్ అంటే మెయిన్ వైర్, మైనస్ వచ్చేది మొత్తం ఎర్త్ వైర్. ఈ రెండు టైట్గానే ఉండాలి. ఇంకోటి మనకు ఇంజన్లో టెంపరేచర్ పెరుగుతూ ఉంటుంది. ఇంజన్లో టెంపరేచర్ పెరిగేటప్పుడు ఏం చేయాలి, ఫస్ట్ రేడియేటర్లో వాటర్ అనేది చెక్ చేసుకోవాలి. ఫస్ట్ మనం బండి స్టార్ట్ చేసేటప్పుడు రేడియేటర్లో వాటరు, ఇంజిన్ ఆయిల్ గేజ్, ఇంజిన్ ఆయిల్ ఉంటుంది, ఇంజన్లో గేజ్ చెక్ చేయాలి. ఆ పక్క గేజ్ ఉంటుంది. ఈ గేజ్ తీసి గేజ్ చెక్ చేసుకోవాలన్నమాట. ఇది లో పాయింట్, ఇది హై పాయింట్. ఎప్పుడు కూడా మనకి ఇక్కడికి ఉండాలి ఇంజిన్ ఆయిల్. దీనికంటే లో కంటే అసలు తగ్గకూడదు. ఎప్పుడు మనకు ఇంజిన్ ఆయిల్ అనేది ఇక్కడికే ఉండాలి, తగ్గకుండా ఎప్పుడు మనం మెయింటైన్ చేయాలి ఆ విధంగా. తర్వాత ఇదేంటంటే బ్రేక్ ఆయిల్. ఇది బ్రేక్ ఆయిల్ అనేది మనం ఎప్పుడు చూసుకుంటూ ఉండాలి. ఎందుకంటే ఇక్కడ మినిమం మ్యాక్సిమం ఎప్పుడు మినిమం తగ్గకూడదు, ఎప్పుడు మ్యాక్సిమం లెవెల్లోనే ఉండాలి. మ్యాక్సిమం లెవెల్లో ఉంటే మనకు బ్రేక్ అనుకున్న దగ్గర బ్రేక్ ఖచ్చితంగా పడుతుంది. తర్వాత ఇది సెల్ఫ్ మోటార్. మనకు ఇంజిన్ స్టార్ట్ చేస్తుంది కదా మోటరు, ఇది సెల్ఫ్ మోటార్ అంటారు దీన్ని. మనం ఎప్పుడైనా మనకు ఇంజిన్ స్టార్ట్ చేసే మోటార్ ఏంటంటే సెల్ఫ్ మోటార్. ఇది సెల్ఫ్ మోటార్ అంటారు దీన్ని. లోపల డైనమో అనేది ఒకటి ఉంది. ఆ డైనమో ఎందుకు అంటే మనకు మన బండిలో కరెంట్ సప్లై చేసే జనరేటర్ ఏ విధంగా మనకు ఇళ్ళలో కరెంట్ సప్లై చేస్తుందో ఆ విధంగా డైనమో అనేది ఒకటి ఉంటుంది. ఆ డైనమో మనం ఇప్పుడు సెల్ఫ్ కొడితే ఇంజిన్ స్టార్ట్ అవుతుంది కదా, అప్పుడు దీంట్లో బ్యాటరీలో పవర్ తగ్గుతుంది. మళ్ళీ బ్యాటరీ పవర్ ఛార్జ్ చేసేది ఏంది, డైనమో. ఎప్పుడు డైనమో కరెక్ట్గా వర్క్ చేస్తూ ఉంటే మనకు బండిలో మొత్తం హెడ్లైట్లు కానీ హారన్లు ప్రతి ఒక్కటి పనిచేస్తుంది. అదే డైనమో చెడిపోతే ఏది పనిచేయదు.